오늘 라이벌 레벨 100찍기 3탄하는 날이고요. 된다. 오케이. 오케이. 뭐야, 왜 이렇게. 됐다. 아니지? 연습장 훈련장 가서 훈련해야지. 일단 훈련하고 가는 거야. 가방 필요 없어. 안 좋은 무기라고 들었는데 유튜브에서 점프 좋다. 점프는 점프 패드 줄임말이에요. 참고로. 이걸로도 레벨 워킹 하거든요. 점프를 쓸 건데, 점프 설치했어요. 여기? 이게 설치가 될 것 같은데? 오! 와, 대박! 오! 와. 이거 좋은데? 뭔가 여기 있어. 여기에는 점프. 점프 이런 식으로 쓰는 것도 방법인데요, 이거. 저기 사람이 있는데? 저기 뭐지? 점프 뛰어서 올라가 볼게요. 점프. 점프 설치가 안 돼요. 이렇게 가면 빨리 가지, 얘는. 점프. 여기에 착륙지점으로 점프를 오케이. 무기 좀 바꿔볼까? 똑같이만 바꾸게. 점프를 썼는데 여기에 점프 설치하고 여기 벽에 설치가 되니까 벽에 설치하고 싶은데 와, 이거 완전 많이 튕겨 나가는데. 와, 이거 뭐지? 이게 레벨 100찍기라는 거거든요. 이걸 무기 또 바꿀게요. 이렇게. 아니. 바꿨는데 왜? 여기에 점프를. 점프를 생각나는 곳. 저기 뭐지? 일단 그게 문제가 아니라 점프 설치를 하고 싶은데
뭐야? 뭐 별거 아니라고 생각했는데 점프를 왜 여기 나 여기에서 점프 또 써. 근데 점프가 기울어져도 되기 때문에 점프는 완전히 이제 나가볼게요. 이제 정식적으로 할 건데 이제 정식적으로 플레이를 할 건데 주아리가 왜 차네? 다리. 오케이. 저는 다리에 있는 구간을 넘어갈 겁니다. 전투구역을 넘어갈 아니, 나 얘한테 처치 안 당했는데? 오케이, 바닥에 들어가. 아니, 아직 들어가지도 않았는데. 그냥 아무거나. 오케이. 다른 데로 또 들어가. 안 해나는. 오케이. 자신을 처치했는데 왜 얘한테 가냐고. 한 번 더 해볼게요. 그냥 아무거 그냥 한 번만. 나 얘한테 처치 안 당했어.